އަޅުމެންނަށް ރަމްޟާން މަސްތަކު ތެރޭ އާއްމުކޮށް ހަމަ ފެންނަ ބާސްކެޓްގެ ފާހަގަކޮށްލެވޭ މުބާރާތަކީ 3 އޮން 3 ބާސްކެޓްބޯޅަ މުބާރާތް. މިހާރުވެސް މި މުބާރާތް ހަމަ ފެށިގެން ކުރިއަށް ދާތަން އަޅުމެންނަށް މި ފެނިގެންދަނީ. އެހެންކަމުން މި މުބާރާތާ ގުޅޭ ހަމަ މައުލޫމާތުތައް ހޯދާލުމަށް މިވަގުތު އަޅުމެން ބައްދަލުކޮށްލަނީ ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ފަރާތުން އަޙްމަދު އަދުހަމް. މަރުޙަބާ އިނގޭތޯ. 30އަށްވުރެ ގިނަ ޓީމް ބައިވެރިވެގެން މި ކުރިއަށް ދަނީ. ކިހިނެއްތޯ މިހާ ހިސާބަށް އައިއިރު ޓީމްތަކުގެ ލިބެމުންދާ ތަރުހީބާ ފޯރި ކިހިނެއްތޯ؟ މި ކޮންމެ އަހަރަކުވެސް ހަމަ މި ރަމަޟާން މަހުގެ މެދުތެރެއިން ފަށާ ކުރިއަށް މިދާ މުބާރާތުގަ އަދި މިއަދު މި ދެވަނަ ދުވަސް، މި ފުރަތަމަ ދެ ދުވަހަށް ބަލާ އެހެން އަހަރުތަކާ ބަލާފަ އަދި ތަންކޮޅެއް ފޯރި މަޑުކޮށް މިދަނީ. ވާނުވާ ނޭނގޭތީ ކަންނޭ. އެއީ ބައެއް މީހުން ހީކުރޭ މިދިޔަ ނިމުނު ޓީރެކްސް މުބާރާތް އެ އެސޯސިއޭޝަނުން ބޭއްވި މުބާރާތެއް. އެމަ ހަމަ މަޑުމަޑުން ރަނގަޅުވަމުން މިދަނީ. އިއްޔެއަށްވުރެ ހަމަ މިއަދު ހަމަ ރަނގަޅުކަމަށް ފާހަގަކުރެވޭ. ގައިމުވެސް މުބާރާތެއް ފެށޭ ދުވަސްކޮޅަށްވުރެ ހަމަ ނިމޭ ބައި ފޯރި ގަދަވާނެ. އެހެންކަމުން ނިމޭ ތަން އަޅުމެންނަށް ހީވަނީ އަދި އެއަށްވުރެސް ހަމަ ފޯރި ގަދަވެގެންދާނެ ކަމަށް. ކިހިނެއްތޯ މި އޭޖް ގްރޫޕްތަކުން ބަލާފަ ކިހިނެއްތޯ ޓީމުތައް ބައިވެރިވެފަ މިހިރީ؟ ސީނިއާ ކެޓަގަރީގަ މި ބައިވެރިވަނީ ހަ ޓީމް. ދެން އަންޑަ 16 ކެޓަގަރީގަވެސް ހަ ޓީމް. ދެން ޖޫނިއާ ކެޓަގަރީގަ ހަމަ ކޮންމެ އަހަރަކުވެސް އެ ގިނަ ޓީމްތަކެއް ބައިވެރިވާނެ. އެއީ އެއްވެސް އޭޖް ލިމިޓެއް ރެސްޓްރިކްޝަނެއް ނޯންނަ ގްރޫޕެއް ވީމަ، އެ ކެޓަގަރީގަ މި ގިނަ ޓީމްތައް މި ބައިވެރިވާނެ. މިހާރު، މިއަހަރު މުޅިއަކު 19 ޓީމް އެބަ ބައިވެރިވޭ. މި ހަމަ ތިން ޕްލޭޔަރުން އަރާ 3 އޮން 3 މި ކުޅެމުންދަނީ. ކުޅޭއިރު ކިހިނެއްތޯ މި ކުޅުންތެރިންގެ ފަރާތުން ލިބެމުންދާ ތަރުހީބާ ޓީމުތައް މި ކިހިނެއްތޯ ހަދާފަ މި އޮންނަނީ؟ ހަމަ މިތަނަށް އާއްމުކޮށް ކުޅެން އަންނަ ކުދިން ހަމަ ޓީމްތައް ހަދާލައިގެން ބައިވެރިވަނީތޯ؟ ހަމަ އާއްމުކޮށް ހަމަ ގިނަ އަހަރުތަކަށް ހަމަ ވަރަށް އާ ޓީމުތައް ހަމަ ފެނިގެންދޭ. މިހާރު ހުޅުމާލޭން ވެސް ބައިވެރިވޭ، ވިލިނގިލިން ވެސް ބައިވެރިވޭ. ހަމައެކަނި މާލޭގަ ކުޅޭ ކުދިންނެއް ނޫން މިއުޅެނީ. ހަމަ ބައެއް ފަހަރު ހަމަ މިފަހަރު ކުޅުދުއްފުށިން ވެސް ހަމަ ޓީމެއް މިވަނީ އައިސް މުބާރާތަށް. އެހެންވީމަ ހަމަ ވަރަށް ރަނގަޅުކޮށް މިދަނީ. މި އަނެއް އަތޮޅުތެރެއިން ހަމަ 3 އޮން 3 ބައިވެރިވި ފުރަތަމަ ފަހަރު، އެހެން ނޫންތޯ؟ މި ކުރިއަށް އޮތްތާނގަ މުބާރާތް ވައިޑް ކުރަން ބަލާއިރު ކޮންކަހަލަ ކަންތައްތަކަށްތޯ ވިސްނަނީ؟ މިހާރު ހަމަ ބޮޑަށް ގިނަ ޓީމުތަކަށް ބައިވެރިވޭ ކަހަލަ ގޮތަކަށް މި މުބާރާތް ހުޅުވާލެވޭތޯ މިހާރު މި ބަލަނީ. މިހާރު ގާތްގަނޑަކަށް ހަމަ ފުދޭވަރަކަށް ގިނަ ދުވަސް ވެއްޖެ މިހާރު މުބާރާތް ކުރިއަށް ދާތާ. އެހެންވީމަ ހަމަ ގިނަ ޓީމުތަކަށް ފުރުސަތު ދެވޭ ކަހަލަ ގޮތަކަށް މި ބަލަނީ. ކޮންކަހަލަ ސިސްޓަމަކަށްތޯ މިދަނީ؟ ލީގު ބުރަކުން ދަނީތޯ ނޫނީ ހަމަ ބައެއް ސެމީއަށް ގޮސް ދެ ގްރޫޕަކަށް ބަހާލަން ކުރިއަށް ދާ ގޮތަށް؟ ހަމަ ފޯރި ގަދަކުރުމުގެ ގޮތުން ހަމަ އިންނާނެ ހަމަ ފުރަތަމަ ގްރޫޕް ސްޓޭޖެއް ކުޅެފަ، ގްރޫޕް ސްޓޭޖުން އަނެއް މި ދަނީ ކޮންމެ ގްރޫޕަކުން ދެ ޓީމް ވަރު. އެހެންމަ ހަމަ މުބާރާތު ހަމަ ވަރަށް ފޯރި ގަދަވާނެ. ނޮކައުޓުން އެއް ޓީމު ކުޅެފަ ކަޓާން ދާ ގޮތަކަށް ނުވެ ހަމަ ޓީމުތަކުގެ ސަޕޯޓު ބޮޑަށް ލިބޭނެ އެއީ ގިނަ މެޗުތަކެއް ކުޅެން ލިބުނީމަ ކަމަށް ފާހަގަކުރެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. 3 އޮން 3 ފެށުނުއިރު އަޅުމެންނަށް މިވަނީ ހަމަ މި ރަމްޟާން މަސްތެރޭ ފެށިގެންދިޔަ ޓީރެކްސް ބާސްކެޓްބޯޅަ މުބާރާތް ވެސް. އެހެންކަމުން އަޅުމެން ޕްރޮގްރާމްގަ މިކަމުގެ ތަފްސީލަށް ވެސް ބަލާލާނަން. 3 އޮން 3ގެ އިތުރަށް ހަމަ ނިމިގެންދިޔަ ޓީރެކްސް ބާސްކެޓްބޯޅަ މުބާރާތުގެ އިތުރު ތަފްސީލަށް މިހާ ހިސާބުން ޖެހިލާނަން. ޓީރެކްސް ބާސްކެޓްބޯޅަ ކްލަބުން އިންތިޒާމްކޮށްގެން މިދިޔަ އަހަރުގެ ރަމަޟާން މަހު ބާއްވަން ފެށި ޓީރެކްސް 3 އޮން 3 ބާސްކެޓްބޯޅަ މުބާރާތް މިއަހަރުވެސް ވަނީ ބާއްވާފަ. މިދިޔަ ހަފްތާގަ ތިން ދުވަހުގެ މުއްދަތަށް ކުރިއަށް ގެންދިޔަ މުބާރާތުގެ ސީނިއާ ފިރިހެން ބައިގަ 16 ޓީމް ވާދަކޮށްފަވޭ. އަންހެން ބައިގަ ހަތަރު ޓީމް ވާދަކުރިއިރު، ޖޫނިއާ ބައިގަ ވާދަކުރީ ހަ ޓީމް. ތިން ރޭ މުބާރާތް ނިމިފައިވާއިރު، ސީނިއާ ފިރިހެން ބައިގެ ޗެމްޕިއަންކަން ހޯދާފައިވަނީ އިރޭގެ ބޯއިޒް. އެ ޓީމް ޗެމްޕިއަންކަން ހޯދީ ފައިނަލްގަ ބޯވްސާ ވާދަކޮށް ކުރި ހޯދައިގެން. މުބާރާތުގެ އަންހެން ބައިގެ ޗެމްޕިއަންކަން ހޯދާފައިވަނީ ގަދަ ޔޫސް. އެ ޓީމް ޗެމްޕިއަންކަން ހޯދީ މިހާރު ބާސްކެޓްގެ ގިނަ މުބާރާތްތަކެއްގަ ވާދަކުރަމުން އަންނަ ޑީ ބާސްކެޓްބޯޅަ ކްލަބާ ވާދަކޮށް ކުރި ހޯދައިގެން. މީގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހެނީ މުބާރާތް ނިންމާލުމުގެ ގޮތުން ބާސްކެޓްބޯޅައިގެ ކުރީގެ ތަރިންގެ ޓީމަކާ މިހާރުގެ ކުޅުންތެރިންގެ ޓީމަކާ ދެމެދު ރަހްމަތްތެރިކަމުގެ މެޗެއް ކުޅެފަވާކަން. މި މެޗް ކާމިޔާބު ކުރީ މިހާރުގެ ކުޅުންތެރިންގެ ޓީމް. ރަމްލޯ ނެޓްބޯލް އުފާގެ އިތުރު ތަފްސީލްތައް އަޅުމެން މި ޕްރޮގްރާމުގަ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ. އަޅުމެން ޕްރޮގްރާމުގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ރަމްލޯ މަހު މި ކުރިއަށްދާ މުބާރާތްތައް ތަންކޮޅެއް ތަފްސީލާއެކީގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އެހެންކަމުން މި މުބާރާތާ ގުޅޭ އިތުރު މައުލޫމާތު ހަމަ ހޯދާލުމަށް މިވަގުތު ބައްދަލުކޮށްލަނީ ނެޓްބޯލް އެސޯސިއޭޝަންގެ ފަރާތުން އަބްދުﷲ ހަބީބަށް. މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ކިހާ ހިސާބަކަށްތޯ މިހާރު ޓީމުތައް މި ގޮސްފާ ހިސާބާ ދެން ކުޅުންތެރިން މި މުބާރާތުގަ ދައްކަމުންދާ ޕަރފޯމަންސާ ދޭތެރޭ ކިހިނެއްތޯ އެސޯސިއޭޝަނުން ފާހަގަކުރައްވަނީ؟ އަދި ކުޅުންތެރިންގެ ޕަރފޯމަންސް ވަރަށް ރަނގަޅުކަމަށް ފާހަގަކުރެވެނީ ރޯދަ މަހު ކުޅޭ މުބާރާތަކާ ބަލާފަ. ދެން އަޅުމެން މުބާރާތް މިހާރު ގޮސް އޮތް ހިސާބަށް ބަލާއިރު، އަންހެން ދެ ގްރޫޕްގެ ތެރެއިން އޭ ގްރޫޕްގެ ދެ ޓީމެއް ސެމީއަށް މިހާރު ހޮވިފަ ވަނީ. އެއީ ސްޕޯޓްސް ކްލަބް ވެލޯސިއާ އަދި ރައިސް ސްޕޯޓްސް ކްލަބް. ދެން ބީ ގްރޫޕުން އަދި ތިން ޓީމެއް އެއްވަރުކޮށް އެބައުޅޭ. އެހެންވެ އަދި ޔަގީނެއް ނޫން ކޮން ޓީމްތަކެއް ކަމެއް ސެމީއަށް ދަނީކީ. ދެން ފިރިހެން ގްރޫޕަށް ބަލާއިރު ފިރިހެން ގްރޫޕްގެ ފަސް މެޗެއް ކުޅޭ ގޮތަށް އަޅުމެން ހަމަޖައްސާފަ އިންނާނީ. ދެން އޭގެ ތެރެއިން ތިން މެޗު މިހާރު ވަނީ ސްޕޯޓްސް ކްލަބް ރިވަލްސްއާ ކާމިޔާބު ކޮށްފަ. އެހެންކަމުން އެމީހުންނަށް އަނެއް ލީގް ޗެމްޕިއަންކަން ލިބިފަ ވަނީ މިހާރު. މިދިޔަ އަހަރުވެސް މި މުބާރާތް ހަމަ ކުރިއަށް ދިޔަ. މިއަހަރު މި މުބާރާތް މިހާރު ކުރިއަށްދާ ހިސާބާ މި ކަންތައްތަކަށް ބަލާ ކޮބާތޯ ހުރި ތަފާތަކީ، ކުރިއެރުންތަކެއް އައިސް ހުރި ކަމަށް ފާހަގަކުރައްވަންތޯ؟ އަދި މާ ބޮޑަށްވެސް ފާހަގަކުރެވޭ. މިދިޔަ އަހަރު ބައިވެރި ޓީމްތަކާ އަޅާ ބަލާއިރު މިފަހަރު 11 ޓީމެއް ބައިވެރިވެފަ އޮބެ. އެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް އަޅުގަނޑުމެން ދެކެނީ. ދެން މުބާރާތުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ ތަންކޮޅެއް ޒުވާން ކުޅުންތެރިންނާ އަދި އެއަށްވުރެ ހަމަ ތަންކޮޅެއް ހަމަ ދުވަސްވަމުން އެގޮތަށް އަންނައިރު އެސޯސިއޭޝަނުން ކިހިނެއްތޯ މި ކުޅުންތެރިން ބިލްޑް ކުރުމާ މި ކަންތައްތަކަށް ކިހިނެއްތޯ މި ޕްރޮގްރާމްތަކެއް ހިންގާ ގޮތަށްތޯ އިންނަނީ؟ އާދެ، އަޅުގަނޑުމެން ކުރިއަށް ގެންދަނީ އަބަދުވެސް ވައިޑީޕީ ޕްރޮގްރާމްތައް. ދެން އެސޯސިއޭޝަނުން ހަމަ ވައިޑީޕީ ޕްރޮގްރާމްތައް ކޮންމެ އަހަރަކުވެސް ކުރިއަށް ގެންދާ ޕްރޮގްރާމްތަކެއް މިއީ. ދެން ކްލަބްތަކަށް ލެވެލްއަށް ދިޔާމަ ދެން އަޅުގަނޑުމެން އަނެއް ސްކޮޑްތަކެއް ގެންގުޅޭނެ އަންޑަރ 21 އާ ހިސާބަށް. ދެން މިހާރު މި ހިސާބަށް ޓީމުތައް އައިސް ހުރި ގޮތާ ދެން އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ތަފްސީލްކޮށް ކުރިއަށް މިއޮތީ ހަމަ ގްރޫޕް ސްޓޭޖުގެ އަށް މެޗު. ކިހިނެއްތޯ މި ދެން އިތުރަށް ވާނީ ހަމަ އަށް މެޗު ލީގު އުސޫލަކުން ނިމޭނީތޯ ނޫނީ އަދި ދެ ޓީމެއް ފައިނަލަށް ގޮސްގެން އެކަހަލަ ގޮތަކަށް؟ ދެ ގްރޫޕެއް އޮންނާނެ އަންހެން ގްރޫޕްގަ. އެހެންވީމަ އަނެއް ސެމީ ފައިނަލް ކުޅެފަ ހަމަ ސެމީ ފައިނަލް ކްރޮސްކޮށް ކުޅޭނީ. ކުޅެފަ ސެމީ ފައިނަލުން ފައިނަލް މެޗަށް ދާ ގޮތަށް އިންނާނެ. ދެން އިނާމެއް ހަމަޖެހިފަ ވޭތޯ؟ ދެން މި މުބާރާތުގަ ކުޅުންތެރިން ވަކި މިންގަނޑަކަށް ނޫނީ ޓީމުތައް ކެޓަގަރައިޒް ކުރުމުގަ ޕޮއިންޓްތަކެއް ދޭ ގޮތަށްތޯ އެސޯސިއޭޝަނުން އިންނާނީ؟ ނޫން، ނީންނާނެ. މި މުބާރާތަކީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ކުޅެން ޝައުގުވެރިކަން ހުންނަ ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ބައިވެރިވުމުގެ ފުރުސަތު އޮންނަ މުބާރާތެއް. ވަކި ޓީމެއް ވެސް ރަޖިސްޓްރީ ކުރާކަށް ވެސް ނުޖެހޭނެ. ހޯމް އެފެއާޒަކު ހަމަ ޓީމެއް ހަދާލައިގެން ކުރިއަށް ގެންދަން. ހަމަ ކޮންމެ ފަރާތަކަށް ވެސް ހަމަ މި އަންނަ ރަމަޟާން މަހުގެ ހަމަ މުބާރާތުގެ ބައިވެރިވާން ބޭނުންފުޅު ހަމަ ކޮންމެ ފަރާތަކަށް ވެސް ފުރުސަތު ލިބިގެން ދާނެ. އެހެންނު؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މީގެން އަޅުގަނޑުމެންނަށް މި އެނގެންދަނީ ހަމަ ކުރިއަށް މިއޮތް ރަމަޟާން މަހުގެ ހަމަ ނެޓްބޯޅަ ޝައުގުވެރިވާ ފަރާތްތަކަށް ހަމަ ހުޅުވިފައި އެންމެ ބޮޑު ފުރުސަތަކީ މި ރަމަޟާން ނެޓްބޯޅަ އުފާކަން ގިނަ އަދަދެއްގެ، އެންމެ ގިނަ އަދަދެއްގެ ހަމަ ނެޓްބޯޅަ ޕްލޭޔަރުން އެ މުބާރާތުން ފެންނަ އެއް މުބާރާތަކީ ނެޓްބޯޅަ މި އުފާ މި ހަމަ ކާނިވަލް ހެން ކުރިއަށްދާ މި މުބާރާތުގަ ބައިވެރިވުމަށް ތިބޭފުޅުން ހަމަ ޝައުގުވެރިވެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ހަމަ ވައިޑީޕީ ޕްރޮގްރާމްގަ ހަމަ ޖޮއިން ކުރެވޭ ގޮތަށް މިއޮތީ. އަދި ހަމައެއާއެކީގަ މިއަންނަ އަހަރު މި މުބާރާތުގަ ހަމަ ޓީމްތައް ހަދައި ބައިވެރިވުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލައިފަ. އެހެންކަމުން މި ޕްރޮގްރާމްގަ އަދިވެސް ހަމަ އިތުރު ކުޅިވަރެއްގެ މައުލޫމާތު ބަލާލުމަށް އަޅުގަނޑުމެންގެ ކޮންމެސް އެއް ޕްރެޒެންޓަރަކާ މިހާ ހިސާބުން ހަވާލުކޮށްލާނަން.